내가 혼자 중에 걸리는 거야. 흘리게 하지 마, 그냥 초콜릿. 저건 진짜. ¿Cómo se suben y la gente también está pasando esta piscina? Porque es escapista. 앉았다가 이거 전화기로 옆에 놨다가 거기 일어섰단 말이야. 이게 너무 예쁜 거야. 아빠가 전화해가지고 당일 괜찮죠. 아트가 나와가지고니까 다 되는 날 정해가지고 1박으로 하자. 아트가 나오냐니까? 네. 나는 셋째 주 모임이라 안 되고 내가 나도 셋째 주 모임이었다고 했으니까 셋째 주 하면 왠지 잘 소화 자리 앉을까? 빨리 가야지. 거기는 그래. 햇빛 안 받은 거 여기 맨 앞에 있는 애 너무 좋아가지고 다 피고 떨어졌는데. 자전거 타고 언제가 연습 그리 어서 잘 있고 금손이 왔다 갔어? 치수는 이제 못 들어갈 거 찍어? 아니. 아 여기 있을게. 짠.
아니 이쪽에 나가는 그러니까 거기 아까 그쪽 말고 뒤에 건물 보이는 게 슈퍼라고. 너희들 저쪽 가서 튤립이 왜 이렇게 벌어졌냐? 어디든 아무데나 서 있어봐. 내가 기가 막히지. 일단 서 있어. 에이! 아니 그 너무 리즈야. 여기 차트도 못하고 여기 안 나와요.
안에서 있으면 이렇게 새끼를 안 냈어. 그 한 마리 Akala ko hagis lang.
되나?往里面点，往里面点。 사슴이 없어서 다시 돌아온 거잖아요. 너네 집이 있는 거지. 여기 와서 아니 일단 할머니야 그치가 빨리 와봐. 밑으로 내려오고 해물. 감사해요. 됐습니다. 너무 안 예쁘게 경주해봐 앉아 그냥 찍어놔. 예. 그리고 그
하고 이걸 보고 하라며. 아 그랬어? 미안해. 그지. 이리로 가면 더 이상 자리가 없을 것 같아. 틀림 냄새. 하루 만에 하고 있다 보니까. 그 옛날 말. 나영 여기 계단.
어디? 빨간 것만 보이네. 깜깜이하고 빨간 것만 보여. 어떻게 할까? 비교 그거는
에이, 거짓말 하지 마. 야, 여기 30분이면 다 놀겠다. 좀 돌지 뭐 이러고 가라 되니까. 선생님 전화번호 아세요? 이번 주는 사실은 필요가 뭐라고 설명해? 어떻게 설명해 건데? 거기서. 가다 보면 나와요. 마음가짐 꼭 맞죠?